ดี ประสานกายใจกันไว้ เพราะประเทศไทยพระพุทธศาสนาเป็นศาสนาประจำชาติไทย เพราะฉะนั้นคนไทยมีคุณธรรมประจำใจ ประจำกาย รักษากายวาจาใจให้เจริญมั่นคง เพื่อเป็นการผูกสัมพันธไมตรีโดยพรหมวิหารธรรม คือให้มีเมตตาปราณีเอื้ออารีซึ่งกันและกันไว้ จะแตกความสามัคคีกัน ให้สัมพันธ์กายสัมพันธ์ใจในกันและกันไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดขึ้นมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระเจ้า พระธรรม พระสงฆ์ บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา บุญป้อบุญแม่ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ศรัทธาสันนิบาตตังเฒ่าทุกคน ขอหื้อมีความสุขก๋ายสุขใจ๋ นานแสนนานแด่เทอญ วันนี้ตุ๊ลุงได้มีโอกาสมาปะมาปบปี้น้องตังหลาย เช่นเคย แต่บางคนจะแปลกใจ๋ว่า ป๋องตึงนุ่งตึงผงมีตี้ไหน เปิ้นเปลี่ยนดีเจใหม่ คนคุมเครื่องใหม่ เปิ้นเปลี่ยนกั๋น แล้วก็ดีเจใหม่เลยบ่ฮู้เรื่อง เซาะหาป๋องตึงนุ่งตึงผงบ่ปะ ไหนๆ ก็ไหนๆ แล้ว วันนี้ก็ออกอากาศสดๆ อย่างตึงวัน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญปี้น้ององศาคณะญาติตังหลาย ปากั๋นได้ไหว้พระสงฆ์ หื้อเป๋นสิริมงคล ว่าพร้อมกับตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เป๋นสิริมงคลกับตั๋วเน่อ ตลอดวัน กับครอบครัว กับธุระก๋านงานเน่อ ก่อนตี้จะดำเนินรายก๋านต่อไปนั้น ขอป้อแม่ปี้น้อง ลูกหลานเหลนวงศาคณาญาติ ทำสัญญากับตุ๊ลุงอยู่สามข้อเน่อ นึ่ง ถ้าบ่เถิง 6 โมงเกิ่งเตื้อ ฟั่งโทรมาหาตุ๊ลุงเตื้อเน่อ เพราะว่าตางวัดฝายหิน เปิ้นจะได้จดเอา บันทึกเอาเสียงตุ๊ลุงไว้ เอาไว้หื้อเผยแพร่กับลูกกับหลาน ต่อไปวันหน้า ถ้าโทรศัพท์มามันจะขาดต๋อนไป ก็ขออภัยเน่อ ฟั่งโทรมาเตื้อเน่อ สอง ปัญหาใดเกี่ยวกับก๋านบ้านก๋านเมือง ก็บ่ต้องโทรมา ตุ๊ลุงจะบ่ตอบเน่อ เพราะเฮาได้เผยแพร่ธรรมะโดยตรง ทำหื้อชุมชนมีความสุขโดยตรง สาม เกี่ยวกับครอบครัว ผัวเมียลูก ป้อแม่ ป้อผัวแม่ผัว ป้อเมียแม่เมีย ลูกหนี้เจ้าหนี้ ลูกจ้างนายจ้าง ก็บ่ต้องถามตุ๊ลุงเน่อ เพราะว่ามันเป๋นเรื่องส่วนตั๋ว ตี้นี่เป๋นสาธารณชน เฮาก็ก้อยถามส่วนตั๋วมา มะลูน บ่ได้เสียเวลาคนอื่น แล้วแถมอย่างแถมท้ายหน้อย เวลาถามตุ๊ลุงมา หื้อหรี่วิทยุ ฟังในโทรศัพท์ก็ปอละเน่อ เพราะว่ามันดังตี้ตี้จ้อจ้อ เพราะว่ามีคนท้วงมา อันนี้เป๋นของคนอื่น บ่ใจ้ของตุ๊ลุง เพราะฉะนั้นจึงขอเจริญพรหื้อป้อแม่ปี้น้องตังหลายฮับทราบ ต่อไปจะได้นำเอากำบ่าเก่า กำโบร่ำโบราณ มาฝากมาฝัง มาเล่าหื้อปี้น้องตังหลายได้ฟัง แล้วก๊อนไก๊เป๋นธรรมะกำสั่งสอน คือกำน้อยเดียวนั้นนะ กำน้อยเดียว แล้วขยายหื้อมันกว้างขวางออกมา อย่างเฮากิ๋นน้ำเมี่ยงหมี่ กิ๋นน้ำเมี่ยงคั่วน่ะ ความจริงน้ำเมี่ยงมีน้อยเดียว ข้าวคั่วนัก ถ้าใส่น้ำเมี่ยงนักก็ขมน้ำไป ใส่น้อยเดียว แต่ข้าวคั่วมันนัก อันนี้ฮ้องกั๋นว่าแม่ออกมา หื้อเป๋นกำสอน หื้อปี้น้องตังหลายได้ฮู้ โบราณเปิ้นว่าอย่างอี้ ฮ่อมหนู หนูไต่ ฮ่อมใน ในเตียว คือหมายความว่าจาใด ฮ่อมหนู หนูไต่ ฮ่อมใน ในเตียว ฮ่อมใผฮ่อมมัน ฮูใผฮูมัน เปิ้นว่าฮ่อมหนู คือก็หื้อหนูไต่ไปเหีย ในบ่ถ้าไปเตียวฮ่อมของหนู แล้วก็ฮ่อมในก็หื้อในเตียว หนูบ่ถ้าไปขวางตางของใน อันนี้ง่ายแก่ก๋านทั้งปวง คือหมายความว่าคนบางคนโลภจัดเกินไป บางคนโลภจัดเกินไป หันเปิ้นอันใดก็จะเอาอย่างเปิ้น สวนน้อยเดียวปลูกสะปะสะปื้นเหมือนกับเปิ้น มันได้น้อย มันไปขวางตางของเปิ้น เอากั๋นง่ายๆ ว่าอี้เต๊อะ ฮ่อมของตุ๊เจ้า ก็หื้อตุ๊เจ้าทำไปเหีย เฮาบ่ถ้าสงสัย บ่ถ้าสังเกตอะ เฮาเป๋นศรัทธาก็มีหน้าตี้อุปัฏฐาก หื้อข้าวน้ำปัจจัยแก่พระสงฆ์พระเจ้าเหียก็ปอละ บ่ถ้าไปสนใจ๋หยัง ฮ่อมของศรัทธา ก็หื้อศรัทธาทำไปเหีย ปอละ หน้าตี้ของใผของมัน ตุ๊เจ้าก็บ่ได้ไปยุ่งกับศรัทธาละ ฮ่อมใผฮ่อมมัน ฮูใผฮูมัน กรรมการวัด กรรมการหมู่บ้าน เปิ้นตั้งกั๋นแล้ว เปิ้นแต่งกั๋นแล้ว ก็หื้อเปิ้นเป๋นของเปิ้นเหีย เฮาบ่ได้เป๋นกรรมการ บ่ได้เป๋นแก่วัด บ่ได้เป๋นปู่จ๋ารย์ เฮาก็ทำหน้าตี้ของเฮาไปเหีย เถิงเวลาเปิ้นจะหื้อจ้วยเหลืออะหยังก็จ้วยเหลือกั๋นไปเหีย คือฮูใผฮูมัน ฮ่อมใผฮ่อมมัน ถนนเปิ้นแป๋งไว้หื้อแล้ว ตังข้างตาง จาดกว้างเนี่ยจะเป๋นเกือบ 2 เมตรปู้น อันนั้นหื้อรถเครื่อง หื้อรถถีบเตียว แสดงว่าบ่ต้องรถ บ่ต้องจนรถเครื่อง รถถีบละ เพราะเปิ้นแบ่งหนตางเข้าไปละ หนตางรถยนต์ เปิ้นก็แป๋งหื้อใผหื้อมัน ขีดเส้นก๋างนั้นยังบ่ปอ แป๋งเกาะก๋างแถม หนตางใผหนตางมัน ซ้ายใผซ้ายมัน รถก็บ่ล้ำจนกั๋นสักเตื้อ ถ้าไปเข้าเลนเปิ้น มันจะจนกั๋น โอ้ นี่เป๋นข้ออุปมาเปรียบเทียบหื้อปี้น้องตังหลายฟัง หน้าตี้ของแม่ญิง อุปถัมภ์อุปัฏฐากผัว อุปถัมภ์อุปัฏฐากลูกเต้าเหล่าหลาน ก็หื้อทำต๋ามหน้าตี้ของแม่ย่าแม่ญิง ก๋านใดเป๋นของก๋านป้อจาย ก็หื้อป้อจายทำเหีย ทำหน้าตี้ของป้อจาย หน้าตี้ใผหน้าตี้มัน อย่าไปก้าวก่ายหน้าตี้กั๋น วัดบางวัดมีตุ๊เจ้าอยู่กุ้มเฒ่าเต๊าต๋าย ตุ๊เจ้าต๋นใดอยู่ก็ได้ เพราะว่าตุ๊เจ้าอยู่ในกองวัตรปฏิบัติต๋ามหน้าตี้ของตุ๊เจ้า ศรัทธาก็บำรุงตุ๊เจ้าต๋ามหน้าตี้ของศรัทธา วัดบางวัดตุ๊เจ้าอยู่บ่ได้ เดือนสองเดือน วรรษาสองวรรษา ตุ๊เจ้าจาดดี ศรัทธาบ่ดี ไล่คุยตุ๊เจ้า จ๋ำจิหิว่า กั๋นบ่ได้อันนั้นก็เอาอันนั้น กั๋นบ่ได้เอาอันนั้นก็เอาอันนั้น มันบ่ใจ้กองใผกองมัน บ่ใจ้ฮ่อมใผฮ่อมมัน หื้อแป๋งใจ๋เอา ตี้กำว่าฮ่อมหนูก็หื้อหนูไต่ไปเหีย ฮ่อมในก็หื้อในเตียวไปเหีย ครูมีหน้าตี้เป๋นครู บ่ใจ้เป๋นแม่ก๊า บ่ใจ้เป๋นป้อก๊า บ่ใจ้หาประกั๋นชีวิต เอาเวลาราชก๋านไปทำประโยชน์ส่วนตั๋ว รับรองว่าเป๋นกุ้มเฒ่าเต๊าต๋าย บ่มีก๋านฟ้อง บ่มีก๋านร้องกั๋น ถ้าไปเป๋นแม่ก๊าพ่อง ไปเป๋นป้อก๊าพ่อง เป๋นเจ้าไฮ่เจ้าสวนเหีย เอาเวลาราชก๋านไปใจ๋ใส่กับไฮ่กับสวนเหีย ก็อยู่บ่ได้เมิน เป๋นครูดีบ่ได้ ตกลงว่าต่างคนต่างใค่เป๋นคนดี เจ้าหน้าตี้ตำรวจ ก็ทำหน้าตี้ตำรวจ บ่คดบ่โกง บ่ฉ้อ บ่ฮับสินจ้างรางวัลกับใผ ทหารก็ทำหน้าตี้ของทหาร หน้าตี้ของใผของมัน มันก็หมดเรื่องไปเหีย ห้อมใผห้อมมัน อย่างตี้ป้อออกแม่ออกหันตึงวัน งานอันใดเหมาะสม งานกะวัดกะวา นุ่งชุดขาว เหมาะสม บ่ต้องไปว่ากั๋น เถิงวันศีลวันธรรมนุ่งผ้าขาว ปากั๋นไปทำบุญตักบาตร ขาวเผือกขาวเผือก มันงาม มันเหมาะสม ลองไปใส่ชุดดำ เดือดร้อนละ เป๋นตี้สังเกตของคนทั่วไป งานศพงานซาก ใส่ผ้ากุ้ง ก๋านกุ้งลายเลน ใส่ดอกใส่หยังไปก็เปิ้นก็ว่าหื้อ เปิ้นมีชุดของเปิ้นคือชุดดำ ไว้อาลัยกับเจ้าภาพของงานศพ ถูกต้อง อันนี้เป๋นกำบ่าเก่าเปิ้นว่าไว้เมินนะเน่อ ใผจดก็จดไว้ ใผจ๋ำก็จ๋ำไว้ คือจะไปก้าวก่ายงานของกั๋น ทำหน้าตี้ของใผของมัน ถ้าไปก้าวก่ายกั๋นแล้วมันวุ่นวายหมด อย่างเข็มเฮาหยิบผ้าน่ะ ถ้ามันยุ่งแล้วก็ยุ่งไปเหียแล้ว มันเส้นใผเส้นมัน สายใผสายมัน มันไปสะดวกสบาย น้ำก็ไหลต๋ามห้องน้ำ ถนนก็ไปต๋ามไหลต๋ามไปต๋ามถนน ก็น้ำท่วมถนนก็ยุ่งละ หมู่นี้เป๋นต้น ห้อมหนูหื้อหนูไต่ ห้อมในหื้อในเตียว วันนี้ได้เอากำบ่าเก่ามาเสนอปี้น้องตังหลายได้ฟัง คงเข้าใจ๋กั๋นแล้ว ต่อไปจะได้เอาสาระธรรม กำสั่งสอนในตางพระพุทธศาสนา เปิ้นว่าอุปมาแผ่นดิน แผ่นดินตี้เฮาอยู่เนี่ยกับคนดี คนดีนี่เหมือนกับแผ่นดิน ป้อแม่ปี้น้องตังหลายลองฟังลง ตะวาตุ๊ลุงเอามาเปรียบกับน้ำ น้ำหยุดนิ่ง บ่กระเพื่อม บ่ขุ่นมัว น้ำมีความเย็นเป๋นปกติ น้ำชำระสิ่งสกปรก น้ำเป๋นสิ่งตี้มนุษย์และสัตว์ต้องก๋าน น้ำไม่มีสิ่งตี้ไม่มีประโยชน์ไปให้แก่ใครๆ มีประโยชน์ทั้งนั้น อันน้ำเน่าน้ำเสียนั้น ตี้เปิ้นถามมาเมื่อลูนนั้น เพราะบ่ใจ้น้ำ ถ้าน้ำแต๊ๆ บ่เน่าบ่เสีย เพราะสิ่งอื่นมาแปลกมาป๋อมมาปก น้ำคลองกับน้ำมันก็ไหลไปหาเปิ้น ก็ทำหื้อสกปรกได้ อันนี้เฮาอู้เถิงน้ำดี น้ำมีประโยชน์ น้ำตี้บ่ดีเฮาบ่อู้ วันนี้ฟังดีๆ เต๊อะ ในกำสอนในตางพระพุทธศาสนานี่ คนดีนี่เหมือนกับแผ่นดิน ป้อแม่ตี้ดีเหมือนกับแผ่นดิน ครูบาอาจ๋ารย์ตี้ดีเหมือนกับแผ่นดิน ลูกตี้ดีเหมือนกับแผ่นดิน นายจ้างตี้ดีเหมือนกับแผ่นดิน ป้อก๊าแม่ก๊าตี้ดีเหมือนกับแผ่นดิน นึ่ง ใครๆ จะเลี่ยรายของอันน่าพึงใจและไม่แผ่นดินไม่พึงใจ แผ่นดินก็ยังเป็นแผ่นเช่นนั้น คือเหมือนกับเดิม บ่ยินฮ้าย บ่ยินดีกับใผ จะเอาของน่าปอใจ๋ บ่ปอใจ๋ แผ่นดินก็ยังคงเป๋นอย่างนั้น คือว่าบ่ยินดี บ่ยินฮ้ายกับใผ คนดีนี่นะ บ่ยกย่อง บ่สรรเสริญใผเกินหน้าเกินต๋าไป เมื่อดีก็มอกว่าดีนั่นแหละ บ่เอาเกินกว่านั้น เมื่อฮ้ายก็บ่เอาฮ้ายเข้าใส่ใผเกินไป แผ่นดินจะเป๋นอย่างอั้น คนดีตึงวันตึงวันนี้ก็ต้องเป๋นอย่างอั้น ยกย่องคนตี้ควรยกย่อง สรรเสริญคนตี้ควรสรรเสริญ บ่ยินดีบ่ยินฮ้ายกับใผ อู้กั๋นง่ายๆ เอากั๋นง่ายๆ ว่าไม่ยินดียินร้ายเอ๊ะเต๊อะ คุณสมบัติของแผ่นดินนะ ยินดีนักล้ำไป ยินฮ้ายนักล้ำไป สอง แผ่นดินปราศจากเครื่องประดับตกแต่ง แผ่นดินปราศจากเครื่องประดับตกแต่ง มันเป๋นจาใดมันก็เป๋นอย่างอั้นนะ คนดีนี้บ่ต้องประดับตกแต่งอย่างเต้าใด มันคงเป๋นแผ่นดินอย่างอั้น สุดแล้วแต่คนอื่นจะเอาไปประดับประดาคนเดียว คนตี้ประดับประดาตกแต่งตั๋วเอง ยกย่องตั๋วเอง อันนั้นยังบ่ใจ้คนดีเตื้อ คนดีแต๊ๆ ตี้เปิ้นบ่ยกย่องตั๋วเอง บ่สรรเสริญตั๋วเอง หมู่ตั๋วเอง คณะตั๋วเอง บ่ยกย่องคนอื่น บ่สรรเสริญคนอื่น เกินกว่าเหตุนำไป ใผใค่หันคนดีก็หื้อผ่อเอานี้ อยู่ซื่อๆ เฉยๆ นะ คนตี้โปรโมตตั๋วเอง สรรเสริญตั๋วเอง ยกย่องตั๋วเอง อันนั้นบ่ใจ้คนดีแต๊เตื้อ จะเป๋นพระสงฆ์พระเจ้าก็จ้างเต๊อะ เป๋นคนบ้านก็จ้างเต๊อะ แผ่นดินนี้ปราศจากก๋านประดับประดา ก๋านตกก๋านแต่ง บ่มี มันเป๋นธรรมชาติคนเดียวมัน สาม แผ่นดินนี้บ่เป๋นจ้อง บ่เป๋นฮู บ่เป๋นโพรง แผ่นดินนี่นะ บ่เป๋นจ้อง บ่เป๋นฮู บ่เป๋นโพรง คนดีนี่บ่มีตี้ติ บ่มีฮู บ่เป๋นโพรง นอกจากคนอื่นจะเอาไปใส่หื้อ อย่างฮูหนูฮูไหนนี่กา ต๋านะ แผ่นดินแต๊ๆ นี่บ่มีจ้อง บ่มีฮู บ่มีโพรง คนดีๆ แต๊ๆ นี่บ่มีตี้ติ อู้จ๋าอันใดก็ถูกต๋ามศีลต๋ามธรรม บ่ยกย่อง บ่โฆษณา บ่มีฮูติฮูเตียน สุดแล้วแต่คนจะเอาไปใจ๊ หื้อมันเป๋นฮูเป๋นโพรงต๋าอั้น แผ่นดินแต๊ๆ นี่บ่มีโพรง บ่มีฮู บ่มีจ้อง ป้อออกแม่ออกลองฟังดีๆ ลอ อันเนี้ยคติในพระพุทธศาสนา บ่ยกย่องตั๋วเก่า บ่ตกแต่งตั๋วเก่า แล้วก็บ่มีฮู บ่มีโพรง อันนี้เป๋นข้อตี้สาม ข้อตี้สี่ แผ่นดินทรงไว้ซึ่งสรรพสิ่งต่างๆ เช่น บ้าน หมู่บ้าน เมือง เป๋นต้น บ่มีก๋านเคียด บ่มีก๋านคร้าน บ่ขี้เกียจ บ่ขี้คร้าน คือหมายความว่าใผจะเอาหยังไปตั้ง ก็ตั้งบนแผ่นดินนั้นนะ งามปานใดก็อาศัยแผ่นดินอยู่ คือเป๋นบุคคลตี้บ่กึ๊ดเอาบุญเอาคุณหยังกับใผ แป๋งปราสาทห้าจั๊นหกจั๊นก็ตั้งบนแผ่นดินนั้นนะ แป๋งตึกเป๋นร้อยจั๊นปันจั๊นก็ตั้งบนแผ่นดินนั้นนะ บ่เรียกร้องเอาบุญคุณหยังกับใผ คนดีนี่คือคนตี้บ่เรียกร้องเอาหยังกับใผ ทำไปบ่หวังผลประโยชน์กับตั๋วเก่า คือหมายความว่าทำอะหยังลงไปเปื้อประโยชน์ส่วนรวมตังนั้น บ่หันแก่ตั๋ว บ่หันแก่ได้ ใผจะเอาตั้งเอาหยังมายองก็ยองแผ่นดินนั้นน่ะ นะ อย่างอั้นน่ะ งามปานใด อย่างใดอย่างใดก็ยองแผ่นดินอยู่ เลอเลิศปานใดก็ยองแผ่นดินอยู่ อาศัยแผ่นดินอยู่ อันนี้เปิ้นฮ้องกั๋นว่า ทรงไว้ซึ่งสรรพสิ่งต่างๆ แป๋งวิหาร แป๋งโบสถ์ แป๋งศาลา เสี้ยง 9 ล้าน 10 ล้าน ก็ยองบนแผ่นดินนั้นน่ะ คนดีนี่คือคนตี้สามารถผลิตลูกศิษย์ลูกหาออกไปเป๋นคู่เป๋นคนดีได้ บ่เรียกร้องหาผลประโยชน์หยังกับใผ เลี้ยงลูกมากี่คนกี่คน บ่อ้างเถิงบุญคุณตี้ได้เลี้ยงลูกเลี้ยงเต้ามา เหมือนกับป้อกับแม่ตี้บางรายยังเซาะตี้บ้านตี้จองไฮ่นาสาโทไว้หื้อลูกโดยแถม บ่อ้างเถิงบุญคุณได้เลี้ยงมา ป้อแม่บางคนยังอ้างเถิงบุญคุณนักล้ำไป และเลี้ยงสูมาเดือดร้อนอย่างอั้นอย่างอี้ แต่ป้อแม่ตี้ดีๆ ตี้เปิ้นบ่อ้าง ครูบาอาจ๋ารย์พระสงฆ์พระเจ้าตี้ดีๆ นี่เปิ้นบ่อ้าง เปิ้นเป๋นแผ่นดินน่ะ หื้อเขาได้อยู่ได้อาศัย เฮียนฮู้นักธรรมกา บาลีกา อภิธรรมกา จ๋นได้ดิบได้ดี จ๋นเป๋นมหาปริญญาไป จ๋นได้ปริญญาหยัง ว่าอ้างหยังสักกำอะ คือเขาได้ไปได้ไปเหีย แต่อั้นน่ะ อันนี้เปิ้นฮ้องว่า แผ่นดินนี้ทรงไว้ซึ่งสรรพสิ่งต่างๆ แล้วข้อต่อไปข้อตี้ห้า แผ่นดินเลิกล้างจากความยินดียินร้าย และความคิดเบียดเบียนสัตว์ แผ่นดินนี่นะ เลิกล้างจากความยินดียินร้าย ความคิดเบียดเบียนสัตว์ คือแผ่นดินนี้บ่ยินดีบ่ยินฮ้ายกับใผ บ่คิดจะเบียดเบียนใผ บ่คิดจะยกย่องใผหื้อเกินล้ำไป บ่คิดจะเบียดเบียนใผ แผ่นดินคือแผ่นดิน จะเอาขุดหื้อเป๋นฮ่องเหมืองก็เป๋น จะเอาถมขึ้นแป๋งถนนก็เป๋น จะเอาดินมาถมแป๋งบ้านก็แป๋งอยู่ เยียะจาใดก็ได้แผ่นดินนี่ คนดีนี่ก็เหมือนกับอย่างเอี้ย บ่โกรธบ่เคียดบ่แค้นหยังกับใผ พระอรหันต์ตังหลายต่างๆ ก็เหมือนกับแผ่นดินนี้ ป้อแม่ปี้น้องตังหลาย อันนี้มันจะยาวหน้อย ตุ๊ลุงจะบ่ถามละ หรือว่าใผตอบได้ก็ตอบมา แผ่นดินนี้จะเลี้ยรายของอันน่าพึงใจ๋และน่าพอใจ๋ แผ่นดินก็ยังคงเป๋นเช่นนั้น คือหมายความว่าแผ่นดินก็คือเป๋นแผ่นดิน อันข้อตี้นึ่ง บ่ดีใจ๋ ใผเอาหยังมาแป๋งก็แป๋งเป๋นอย่างอั้น แผ่นดินนี่ปราศจากเครื่องประดับตกแต่ง ข้อสอง ข้อสามนี่แผ่นดินบ่มีจ้องบ่มีฮู ข้อสี่แผ่นดินทรงไว้ซึ่งหมู่สรรพสิ่งต่างๆ ข้อห้า แผ่นดินเลิกล้างจากความยินดียินฮ้าย บ่คิดจะเบียดเบียนใผ คนดีก็อยู่แผ่นดินนี้ได้ คนฮ้ายก็อยู่แผ่นดินนี้ได้ บ่ซ้ำบ่เติมใผ และแถมอย่างนึ่ง เปิ้นว่าเป๋นคุณธรรมของป้อของแม่ ป้อแม่ตี้ดีนี้จะต้องเหมือนกับแผ่นดิน บ่ฮักใผนัก บ่จังใผนัก ดีก็จ้าง ฮ้ายก็จ้าง ฮักเต้าเดียวกั๋น จังเต้าเดียวกั๋น ป้อแม่จะเป๋นคนอย่างแผ่นดิน เลี้ยงลูกมา ขี้ใส่ตัก เยี่ยวใส่ตัก เอาแม่เอาป้อเป๋นส้วม อาบน้ำก็อาบบนตักแม่ บนตักป้อ สารพัดอย่าง ขี้เยี่ยวใส่ตักป้อตักแม่ ป้อแม่บ่ว่าหยังสักอย่าง ยินดียินบานกับลูกเมื่อน้อยๆ ก่ำลังกิ๋นข้าวอยู่ ลูกก๋านไปก๋านมา ขี้ส่องหน้าป้อส่องหน้าแม่ ก่ำลังกิ๋นข้าวอยู่ อดสาไปเจ็ดไปล้าง ปิ๊กมากิ๋นข้าวแถม บ่จ๊ะบ่เหยืองลูกเต้า เจ็บเป๋นเย็นอุ่นนั่งเฝ้าตุ๊ลุงไปฟอกเลือด ละอ่อนอายุ 13 ปี๋ เป๋นโรคไต ไปฟอกเลือด แล้วได้ยินข่าวว่า ว่ากั๋นบ่าวันนี้ก็วันพูกวันฮือเนี่ย ละอ่อนคนนั้นจะได้ไตใหม่ เอามาใส่ แล้วจะบ่ได้ฟอกเลือดต่อไปละ ไตตี้ได้มาคือไตใผ ไตแม่ของตั๋วเอง ยินดีหื้อเปิ้นผ่าเอาไตออกข้างนึ่ง แล้วเอาไปใส่หื้อลูก ลูกแม่ญิงลูกสาว แผ่นดินก็คือแผ่นดิน แม่ก็คือแม่ ลูกทุกคนเกิดออกมาจะเป๋นโจ๋รฮู้ จะเป๋นรัฐมนตรีบ่ฮู้ ขี้ใส่ตักแม่ เยี่ยวใส่ตักแม่ ตักป้อตวย ตักป้อตักแม่ตวย ยอมทุกสิ่งเปื้อลูก หื้อกำเนิดมาทุกสิ่งทุกอย่างแล้ว ไตก็หื้อแล้ว ตับก็หื้อแล้ว เส้นเลือดไขมันก็หื้อลูกกู้อย่างแล้ว เวลานี้ลูกจะผ่าตัดเอาไตใหม่เข้าใส่ แม่ก็ยอมหื้อเปิ้นผ่า บริจาคไตตั๋วเก่าแถมแก่นนึ่ง เอาหื้อลูกสาว อันนี้ตี้นำมาเสนอเปื้อหื้อเฮาตังหลายเปรียบเทียบ คนตี้เป๋นลูกเป๋นเต้าของป้อของแม่ เถิงเปิ้นจะเป๋นขี้เหล้าเมายา คนเล่นก๋านพนัน บ่ดีจาใดก็คือป้อคือแม่ คือเปรียบกับแผ่นดิน นายกเมือบ้าน บ่ได้ประดับประดาธงชาติธงอะหยังสักอย่าง บ้านแม่ แม่ก็ต้อนฮับอย่างเก่าอย่างเดิมนะ คือบ่ยกย่องบ่สรรเสริญอะหยังสักอย่าง เฮานี่จะเอารัฐมนตรีมาตัดลูกนิมิต ประดับประดา ปูเสื่อปูสาด แป๋งโต๊ะ แป๋งเก้าอี้ โต๊ะฮับแขกไว้อย่างดี กะได้เป๋น 7 วัน 8 วัน นายกจะเข้าไปบ้าน รัฐมนตรีจะเข้าไปบ้าน แม่บ่เกียมอะหยังเป๋นแต๊เป๋นว่าสักอย่าง แม่เหมือนกับแผ่นดิน ป้อก็เหมือนกับแผ่นดิน ยินดีในอกในใจ๋ แต่อั้นละ บ่ได้เกียมอะหยังเป๋นแต๊เป๋นว่า วันนี้ได้นำเรื่องนี้มาเสนอ หื้อป้อแม่ปี้น้อง ศรัทธาสันนิบาตตานข้าวได้ฟัง มีประโยชน์ตึงสองอย่าง นึ่ง เปื้อลูก เปื้อลูกศิษย์ลูกหา เปื้อประชาชนจาวบ้านจาวเมือง ฮ่อมหนูก็หนูไต้ ฮ่อมไนก็ไนเตียว มันจะไปยุ่งเหยิงกั๋น ตี้มันยุ่งเหยิงกั๋นตึงวันตึงวัน ก็เพราะว่าบ่ไต่ต๋ามฮ่อมต๋ามฮู บ่หนักแน่น บ่เป๋นจาวบ้านตี้ดี บ่เป๋นหัวหน้าตี้ดี มันเลยวุ่นวายกั๋น ตี้นำมาเสนอนี้เปื้อใค่หื้อเฮาทุกคน บ่ว่าตุ๊เจ้าพ่อนาย ป้อจายแม่ญิง ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ หื้อทำตั๋วเหมือนกับแผ่นดิน จะไปยกย่องสรรเสริญกั๋นเกินไป จะไปใส่น้ำอบน้ำหอมกั๋นนักเกินไป หื้อทำตั๋วอย่างแผ่นดินนั่นนะ ขี้ใส่ก็ได้ เยี่ยวใส่ก็ได้ เอามาแป๋งตี้อยู่ตี้นอนก็ได้ เอามาปั้นเป๋นพระพุทธรูป เอาไว้ไหว้ไว้สาก็ได้ ได้กู้อย่าง มีเงินก็หื้อเปิ้นฮู้ เปิ้นเข้าใจ๋ อย่าไปตกว่าเสี้ยง มีเต้าใดเต้าใดอวดหื้อเปิ้น มีเครื่องประดับประดาเต้าใดก็มาประดับประดานักเกินไป บ่ทำเป๋นตั๋วแผ่นดิน เป๋นแม่ย่าแม่ญิง ก็ควรฮักควรสงวนตั๋วไว้ ปกปิดของตี้บ่ควรปกปิด อันนี้เปิดเผยหมด ตังบนก็นุ่งสั้น ตังลุ่มก็นุ่งสั้น อันเนี้ยคือบ่ทำตั๋วเหมือนแผ่นดิน บ่เหมือนกับแม่ย่าแม่ญิงตังหลาย ขอขอบคุณกับปี้กับน้องเน่อ ตี้ฟังตุ๊ลุงมากู้เจ๊ากู้เจ๊า บ่าเดี่ยวนี้ 6 โมง 35 นาที เกือบ 40 ละ ได้อู้คนเดียวมาก็เกือบชั่วโมง ก็เกือบเกิ่งชั่วโมงป๋าย ใผใค่โทรศัพท์มาอู้กับตุ๊ลุง มาถามปัญหาหยังกับตุ๊ลุง ก็หื้อโทรมาได้เน่อ ถามมาได้ละ บ่าเดี่ยวนี้เปิดโอกาสแล้ว โอ้ วันนี้แก่ ได้กัดตองแก่แต๊ ฮัลโหล ครับ ฮัลโหลครับ ท่านตุ๊ลุงครับ อันนี้นงศักดิ์ จันเตอร์นะครับ ฮะ นงศักดิ์ จันเตอร์นะครับ นงศักดิ์ จันเตอร์ ครับ จันเตอร์ครับ อำเภอแม่ทาครับ โอ้ อำเภอแม่ทาปู๊น ครับ จะเมื่อ ตี้ได้ฟังตุ๊ลุงแล้วมาเนี่ยครับ พอดีมีความศรัทธาตุ๊ลุงก็เลย โอ้ โทรมาบ่ ฟังเนี่ยครับ กู้เจ๊าเนาะ ช่วงนี้เนาะ กู้เจ๊าเนาะ ครับ ครับ ตุ๊ลุงครับ ผมขอถามคำถามหน่อยเน่อ ได้ก่ะ ใผจะตอบก็ได้นะครับ อันก็คำถามบ่ยากเนาะ เนาะ บ่ยาก ตี้ได้ฮู้มาจากโทรทัศน์อะครับ อะหยังเป๋นมิตรกับมนุษย์ครับ อะหยัง แล้วก็อะหยังเป๋นศัตรูของมนุษย์เนี่ยครับ อะหยังเป๋นมิตรกับมนุษย์ ครับ อะหยังเป๋นศัตรูของมนุษย์อะ บ่ยากครับ อะหยัง ของทางธรรมนะครับ เป๋นคำถามทางธรรมนะครับ เป๋นทางธรรมเนาะ ครับ ครับ ใผตอบก็ได้นะครับ ตุ๊ลุงครับ เดี๋ยวนะครับ ยินดีเน่อ ครับ เดี๋ยวด้วยครับ อัน ผมต้องก๋านญาติธรรมโทรศัพท์ สายตางโทรศัพท์นะครับ ถ้าใคร คล้ายๆ ผมความฮู้ยังบ่กว้างขวางเนาะ อันถ้าใคร ผมขอฝากเบอร์โทรไว้เนาะ ถ้าใครต้องก๋าน ผมต้องก๋านแลกเปลี่ยนความฮู้ ความฮู้ยังบ่กว้างขวาง แต่ผู้จายก็ได้ครับ ไอ้หนานจูก็ได้ครับ ใครก็ได้ เพราะว่าอัน ผมบ่ค่อยมีญาติธรรม อ๋อ ญาติธรรมทางโทรศัพท์เนี่ยครับ คืออาจจะอยู่ ส่วนใหญ่จะอยู่กับบ้านนะครับ บ่ค่อยได้ไปอู้ไปจ๋าใครเลยครับ ก็ขอฝากเบอร์โทรไว้ตัวนี้ครับ อู้กับญาติธรรม ไอ้หนานจูก็ได้ครับ หรือใครก็ได้ ใผใค่เป๋นญาติธรรมก็ ครับ ตี้โทรศัพท์ ผมขอฝากเบอร์โทรไว้เด้อ เตรียมปากกาไว้เน่อ เตรียมกระดาษไว้เน่อ เอาบอกมา ตุ๊ลุงครับ 180 ครับ 180 ครับ อันเดียวกั๋นเน่อ 4372 ครับ 1801372 44372 ครับ 180 4 4 3 3 7 72 2 ครับ คือต้องก๋านญาติธรรมแต๊ๆ ครับ เพราะว่า ผมเคยได้อู้จ๋ากับใผแล้วตุ๊นะครับ บ่ได้อวดนะครับ ขอขมาอภัยด้วยนะครับ สี่ ผมถามได้ ใผตอบก็ได้นะครับ 482 อะหยังวะ 1 180 ครับ 180 ครับ ก็ได้ 4372 กันเดียวตรงนี้อย่าจดไว้ จื้อนงศักดิ์นะครับ 180 ครับ 43 7 1804372 4372 ครับ 4372 นงศักดิ์ ไอ้หนานจูก็ได้ครับ หันเปิ้นอู้ดีมากๆ นะครับ เปิ้นอู้ดีเนาะ จื้อว่าหยัง มีคุณธรรมดีอะ จื้อหยังก็ ก็ได้ครับ จื้อหยังก็ จื้อว่าหยังก็ จื้อนงศักดิ์ครับ นงศักดิ์ ครับ จื้อนงศักดิ์ ใผก็ได้นะครับ ญาติธรรมนะครับนะ อันใด ผมก็ เพราะด้วยความรู้ผมเนี่ยบ่กว้าง เนี่ย ตุ๊ลุง เข้าใจ๋ละ คำถามตี้ เข้าใจ๋ละ อย่างตี้อู้มานะครับ เพราะผมบ่ฮู้เลยครับ ตุ๊ลุง เข้าใจ๋ละ อันหยังเป๋นมิตรกับคนตี้สุด ครับ อันหยังเป๋นศัตรูกับคนตี้สุด ครับ อันหยังเป๋นศัตรูกับมนุษย์นะครับ ศัตรูนะ ศัตรูนะ ใผตอบก็ได้หรือตุ๊ลุงก็ได้ครับ เพราะว่าไปอีกก็ได้ครับ ตุ๊ลุงครับ โชคดีเน่อ เอา ใผตอบได้ก็ตอบมาเน่อ ทนงศักดิ์ อำเภอแม่ทา ใค่เป๋นมิตร เป๋นญาติธรรมกับผู้คน ป้อหนานจูก็ได้ ใผก็ได้ โทรศัพท์ว่า โทรศัพท์ว่า 180 4372 1804372 ใผใค่ตอบปัญหาว่าอันใดเป๋นมิตรกับคน อันใดเป๋นศัตรูกับคน แต่อันตี้เฮาคัดได้นะ อันนั้นอู้นักไปหน่อย ใผได้ก็ตอบมาเน่อ แล้วใผใค่เป๋นมิตรกับทนงศักดิ์ก็คือโทรไปหาเปิ้นต๋ามเบอร์นี้ ฮัลโหล เจ้า นมัสการเจ้าตุ๊อุ๊ย จะตอบปัญหาตุ๊อุ๊ยก่อนนะเจ้า ของตุ๊อุ๊ยก่อนเนาะ เจ้า ตี้ว่าแผ่นดิน อ๋อ แผ่นดินนี่บ่ เจ้า จ๋ำได้อะเนาะ เจ้า อ้อ ตอบมา มันยาวลงไป กั๋วบ่ได้อีก นึ่ง เฮาก็เอาสั้นๆ หน่อยเนาะ ก็ข้อนึ่งก็คือบ่ยินดียินฮ้ายกับใผเกินไป เจ้า นั่นน่ะ สอง สองนี่ อันปราศจากเครื่องประดับประดาตกแต่ง เจ้า แผ่นดินบ่มีเครื่องประดับประดา สาม สามนี่ คือบ่มีจ้อง บ่มีฮู คือบ่มีโพรง แล้วก็คืออะหยังตี้ตุ๊อุ๊ยว่าบ่มีตี้ติเลย เข้าใจ๋ละ เข้าใจ๋ละ แต่ข้อสี่ ข้อสี่นี่ ปราศจากสรรพสิ่งต่างๆ คือบ่เรียกร้องค่าตอบแทน เนี่ยเจ้า แล้วก็ ห้า ข้อห้านี่ บ่เบียดเบียนคนอื่น เจ้า บ่เบียดเบียนสัตว์ บ่เบียดเบียนคน เจ้า โอ้ย เก่งเนาะ ยังได้อยู่เนาะ พอจะจ๋ำได้เจ้า พอจะจ๋ำได้ อันตี้อ้ายเปิ้นถามมานี่ก็คงจะเป๋น ถ้าเป๋นศัตรูก็คงเป๋นความชั่วเจ้า แล้วก็ถ้าเป๋นมิตรก็คงเป๋นความดีอะเจ้า ความหมายเนาะ เจ้า ใช่จะถูกอะเนาะ เจ้า อุ๊ยก็กึ๊ดอย่างนั้นน่ะ แน่เนาะ เจ้า นมัสการนะเจ้า ยินดีเนอะ สวัสดีเจ้า น้องบานเย็นตอบว่า ความดีเป๋นมิตรของคน ความชั่วเป๋นศัตรูของคน โทรมาเต๊อะเน่อ ลุงเปิดโอกาส ฮัลโหล สาธุตุ๊เจ้า ไอ้เจ้าอยากจะถามหน่อยเดียวเจ้า ถามเนาะ เจ้า เขาว่าตุ๊ลุงว่าต้องใส่ชุดขาวไปวัดตามเปิ้นก่อเจ้า ฮะ เมื่อใส่ชุดขาวนี่ไปวัดนี่ เปิง ก่อเจ้า เปิง แล้วก็เขาว่าอันเปื้อขาวในซาลาเปามันหมายความว่าจะใด เดี๋ยวตุ๊ลุงตอบเจ้า เขาจังว่ากั๋น ดีนะเจ้า สาธุเจ้า ยินดีเน่อ คนตี้ว่าซาลาเปานั้น คือคนตี้บ่ไปต๋ามฮ่อมต๋ามฮู คนตี้เอาใจ๋ตั๋วเองว่า ตั๋วเนี้ยบ่ได้ คือว่าตังนอกมันขาวแต๊ ใจ๋มันดำเนี่ย แต่ว่ามีแม่ชีตี้บ้าวัด ตี้วัดตี้นึ่งนะ มันบอกว่า เถิงว่าในจะดำ แต่ว่ามันยังหวานอยู่ คือในถั่วก็หวานอยู่ ไส้หมูก็หวานอยู่ คือคนเฮานี่มันว่าหื้อกั๋นว่าเล่น ขาวนอกในดำ ปากนี่อยู่บ้านนี่ปุดโต้ แจ้งหมูแจ้งหมา แจ้งลูกแจ้งเต้า เถิงแต่งเวลาไปวัดไปวานี่แต่งชุดขาวหื้อเปิ้น อันนี้ฮ้องกั๋นว่าใจ๋ดำ ใจ๋ดำก่ำเศร้า ขาวนอกดำใน มันก็มีก็ทั่วๆ ไปอะ มันบ่ใจ้เสมอกั๋น ตี้ขาวนอกขาวในก็มี ขาวในแล้วก็ดำนอกก็มี ดำตึงนอกดำตึงในก็มี อย่างเป๋นตุ๊เจ้าพระนายเนี่ย จะว่าเป๋นตุ๊เจ้าพระนายห่มเหลือง บางทีก็เหลืองตังนอกบ่ดาย ตังในดำ เนี่ย สารพัดอย่าง วันนั้นก็หันตำรวจจับในทีวีอะ เมาเหล้า อันเนี้ยเหลืองตังนอก แต่ในเมาเหล้ากิ๋นเหล้า ใจ๋ดำเหลือศรัทธาจาวบ้านจาวจองอยู่ อันนี้ก็บ่ต้องสงสัยละ นุ่งไปเต๊อะ มันดำของเฮา ขาวของเฮา บ่ใจ้ดำใผ จะไปอาย สิ่งตี้ควรอายนั้นก็คือของตี้บ่ดีทำ ด่าป้อด่าแม่กา อะหยังหมู่เนี้ย ตี้มันบ่ดีบ่ดีเนี่ย อันนั้นคือสิ่งตี้บ่ดีทำ แค่นุ่งผ้าขาวบ่ดาย ตี้เขาว่านะ ซาลาเปาเนี่ย ซาลาเปานี่ตังนอกมันขาว แต่ในมันดำ แต่กิ๋นหวานอยู่นะ อย่าไปมันบ่หวานเน่อ โอ้ ยินดีเน่อ ฮัลโหล ฮัลโหล สวัสดีเจ้า โอ้ เออ จากแม่วางเจ้า ฮะ มาสาย เจ้าเขายังมาตุ๊ลุงเนาะ เออ ดำกับขาวนี่นะเจ้า เคยมาแล้วเหมือนกั๋นเด้อ จะมาเต๊อะเนาะ เออ ตี้ไหนฮะ ลืมไปละ เออ สันทรายแม่วางอะเจ้า ฮะ มาสายเจ้า เออ สันทรายเนาะ เจ้า สันทรายเนาะ เจ้า สบายดีเจ้า โอ้ จ้างเขาเต๊อะ ป่อยเขาว่าเต๊อะ เนาะ ถ้าเฮาบริสุทธิ์ใจ๋หรือยัง อันนี้เปิ้นถามนะเจ้า เปิ้นบ่ได้ผิด เปิ้นถาม เปิ้นบ่ฮู้นะเจ้า เปิ้นบ่ฮู้เนาะ ไส้ขาวในดำ ไส้ดำในขาวเลยเนาะ เออ แม่นเนาะ มันเป๋นซาลาเปา ตุ๊ลุงอู้นี่มันต้องมีสติขนาดนี้เจ้า โอ้ ยินดี ถามว่ามันอย่างใดเนาะ มันดำมันก็ดำหวานเนาะ เออ แม่นกะ มันไส้ดำมันก็หวานดีเนาะ อ๋อ มันหวาน ถ้าเฮาดำในเฮาดีก็เป๋นหยังเนาะเจ้าเนาะ บ่ใจ้หมิ่นหม้อลูกเนาะ เจ้า ดำถั่วลูก ไส้หวานลูก ตลกดีนะตุ๊ลุงเนาะ เออ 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 เขามาตอบก็ถึงว่า อันบางคนโขดคือเปิ้นว่ะ เออ ว่าอันบางทีคนอย่างว่าเนาะ อย่างว่า อันหันมาใส่ผ้าขาวในมันดำนี่เลย เออ ทำไมมันดำ ทำไมเป๋นซาลาเปา คนไทยก็เดี๋ยวอี้เขาก็เกลียด ถ้าเฮาเป๋นซาลาเปาก็จะอันนั้นก็ โอ้ ไม่ได้ ไม่เกลียดเท่าอย่าง เอาในมันดำมันไส้หวานนู่นน้อย เอ๊ะ เออ ขอหื้ออันอายุมั่นขวัญยืนนะตุ๊ลุงเจ้า โอ้ จะม่วนใจ๋เลย ได้ฟังกู้เจ๊าเลยเจ้า เออ ปันปอน ได้โทรมาก็ฟังหาตุ๊ลุงกู้เจ๊า เจ้า เออ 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 ยินดีเนอะ เจ้า ยินดี ยินดีกับลูกกับหลานกับปี้กับน้องกู้คนกู้คน ตุ๊ลุงนี่จะเป๋นแบบแผ่นดินนะ อย่างตี้อธิบายมาตะเกีย เอากู้อย่าง ดีเฮาก็ฮับ ฮ้ายเฮาก็ฮับ ฮับไว้อย่างไว้พิจารณาลอ หื้อมันดีขึ้นเหีย ใผจะขี้ใค่ใส่ ใผจะเยี่ยวใค่ใส่ ใผจะเอามาแป๋งพุทธรูปได้หมด บางคนก็ยกย่องดี ขออนุโมทนากับกู้คนกู้คน เออ อู้ไปอู้ไป จะ 7 โมงแล้ว ฮัลโหล ไหว้สาเจ้า เออ หัน หัน มาแล้ว มาดอนตันมาแล้ว ดอนตันมาแล้ว เจ้าเก่า เจ้าเก่า แฟนพันธุ์แท้เนาะ บ่มาบ่ได้เจ้า เปิ้นถามหา เออ บ่มา เออ แม่นเนาะ เปิ้นถามหา ถามหา เออ ไปไหนหมดเนาะ หายไปไหนเนาะ วันนี้มีกำถามเจ้า เออ มีกำถามกา ก็กำถามตี้นี่ ว่าคนเฮาเนี่ย มีอะหยังเป๋นอาวุธในตั๋วของคนเฮาเนี่ยค่ะ ในตั๋วคนเฮานี่มี มีอะหยังเป๋นอาวุธ กำถามตี้สองนี่ถามละอ่อนเนี่ยเจ้า เออ ใหญ่นี่ห้ามตอบ สองต๋า สองมือ แปดขา แต่ว่าบ่มีหัว อันนี้อยากถามน้องพิมพ์น้องอาร์ม สองขา สองมือ แปดขา แปดขา บ่มีหัว มีหัว เจ้า สองต๋า ต๋า สองมือ แปดขา แปดขา บ่มีหัว ถามน้องอาร์ม น้องพิมพ์ น้องบิว น้องป๊อปเนาะ เจ้า เออ ฟังเสียงละอ่อนหายไปหลายวันแล้ว เออ มันบ่ตันเปิ้น กึ๊ดเติงหาเขาอะ เออ เจ้า กึ๊ดเติงหาเขา เออ แล้วคนเฮา เติงหา คนเฮามีอะหยังเป๋นอาวุธ เจ้า เออ อันนี้ ตอบสองอย่าง อันนี้ คนใหญ่ตอบก็ได้เจ้า เออ ใผตอบก็ได้เนาะ เจ้า แล้วก็ สวัสดีเจ้า เออ เออ คนตี้ เออ ใผได้ก็ตอบมาเน่อ ตุ๊ลุงก็ปอจะตอบได้ น้องป๊อป น้องบิว น้อง ฮัลโหล น้องพิมพ์ ฮัลโหล นมัสการเจ้า อันนี้น้องพิมพ์ น้องป๊อปเจ้า น้องป๊อปเนาะ เจ้า บ้านน้ำโต้น ปู่เจ้า ฮะ ปู่แม่นก่อเจ้า ปู่ บ่มีหัวเนาะ เออ ถ้าจะแม่นน่ะ สองต๋าเนาะ ฮัลโหล เจ้า เออ สองต๋า แปดตี๋น สองมือ กิมใหญ่กิมน้อยเนาะ เจ้า บ่มีหัว ถ้าจะปู่เนาะ เจ้า ยินดีเน่อ เปิ้นถามน้องป๊อป น้องกู้คนน่ะ ยินดีเน่อ เจ้า วันนี้ไหว้พระเจ้าตวยตุ๊ลุงก่อ บ่ได้ บ่ตันเจ้า เออ เป๋นหยัง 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 อ้าว โชคดีเน่อ เจ้า บุญฮักษา อันนี้เป๋นกำตอบของน้องพิสมัย เปิ้นว่าปู่สองต๋า แล้วบ่มีหัว อันนี้ก็ถ้าจะถูก และคนเฮามีอะหยังเป๋นอาวุธ คนเรามีอะไรเป็นอาวุธ ใผตอบได้ลองตอบมาลอ คนใหญ่ก็ได้วะ ละอ่อนก็ได้ ก็ได้ ไก่ก็ได้ ฮัลโหล เจ้า เออ ถ้าใคร่ถามเบอร์โทรศัพท์ของป้อหนานจูเจ้า เออ ป้อหนานจูแหละ เจ้า กำเดียวเปิ้นเกยโทรมาละ เจ้า เออ แต่อย่าเนาะ อันนั้นต้านนั้นฮู้เบอร์เปิ้นก่อ โอ้ มันลืมไปเหียแล้ว จดไว้แล้วก็ลืมไปเหียแล้ว อ๋อ กำเดียว ไหว้พระตวยตุ๊ลุงอะ ไหว้พระกา เจ้า เออ ดี แต่ตุ๊วันนี้นะ ไหว้พระต๋อนค่ำนะ เออ เพราะว่าพุทธคุณธรรมคุณเท่านั้น เออ พระหุง กายยันทุ พระหุง พระหุง เออ กาย เออ ยันทุน เออ ก็มีเก้าจั๊น เออ ดี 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 อันนี้ ก็ยอดธรรม ยอดคาถาตรงนี้เนาะ เออ อีกว่า เออ อันเนี้ย เกียมปากก๋าเน่อ ปากก๋ากับดินสอเน่อ จะบอกบ้านเลขตี้ป้อหนาน อันเบอร์โทรศัพท์ป้อหนานจูนะ เจ้า เกียมละ เจ้า เกียมมาเน่อ 065 ฮะ บ้าน เบอร์โทรศัพท์ป้อหนานจู 065 0 65 6 5 065 เจ้า จดละ 065 เออ 869 8 6 9 9 เจ้า จดละ 065 869 เนาะ เออ แม่นก่อเจ้า เออ แม่นละ แล้วก็ อันนี้เลขนี้ 703 03 703 73 เออ แล้วก็ตี้บ้านแถม ตี้บ้านแถมเน่อ 212 212 2 212 เจ้า 2 573 57 573 3 เออ แล้วนี่อะหยังตี้ว่า 703 นี่อะหยังเจ้า เบอร์อันนั้นกะ มือถือ อ๋อ มือถือ มือถือ อันตี้บ้านนี่ก็ 703 แล้วก็ 0 65 65 นี่เป๋นมือถือเนาะ เออ 065 869 เจ้า อันนี้เป๋นมือถือเนาะ 703 มือถือ มือถือ ตี้บ้าน 212 573 เจ้า เออ 053 ก่อนเนาะ แล้วก็ 212 เนาะ เออ แม่นเนาะ อัดเลยเนาะ เออ หาจูอยู่บ้านไหนเจ้า เจียงยืน เจียงยืนนี่บ่ได้วะ เออ เปิ้นอู้ม่วน อู้ม่วนเดี๋ยวตุ๊ลุงก่อน เจ้า แล้วเปิ้นมีเวลาใดม่วนเนาะ ฮะ โตก็ได้เนาะ โอ้ มีเวลามือถือนี่ก็ติดตั๋วกะ เจ้า 065 นะ เจ้า มันก็ติดตั๋วเนาะ มันยังมีหลายตั๋วฮะ เก้าตั๋วเนาะ แม่นเนาะ เก้าตั๋วเต้าเดียวกั๋นนะกะ เจ้า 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 065 869 เจ้า 403 แล้วก็ 703 นี่มันรหัสเปิ้นบ่กะ ใจ้อะ ตังป๋ายมันกะ ตังป๋ายกะ มันเก้าตั๋ว อ๋อ แม่น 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 065 เจ้า เจ้า 869 703 แล้วก็ 053 212 573 ได้แล้วเนาะ 212573 นี่เป๋นบ้านเปิ้นบ่ใจ้กะ เออ บ้าน เป๋นบ้าน เจ้า ต้านยังบอกหลายตี้อย่างหลายอย่างน่ะ โห บอกสองเบอร์นะกะ เจ้า ถ้าบ้านบ่ได้ก็ไปหามือถือนะกะ เจ้า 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 บอกคือแล้วก็บ่แน่ใจ๋เด้อกะ ฮะ แน่ใจ๋บ่ แน่ใจ๋เจ้า ก็ถามตี้วัดวานี่ ตี้ว่าอัน ตี้ว่าบ่ได้นั่งเก้าอี้วัดเนี่ย เปิ้นว่า เอ๊ะ จะบ่มีก้า ไอ้หนู ใค่อู้เปิ้นว่า ใค่ถาม เพราะว่าเปยหลวงตี้ไหนมี ถามว่านี่ศรัทธาไหน วัดพระเจ้าหลวงก้า เอ๊ะ บ้านเปิ้น อันนอนวัดกั๋นก่อ เปิ้นฟังธรรมนั่งเก้าอี้ก่อ ใค่หื้อเปิ้นว่าถาม นี่ต้องหื้อเปิ้นเตี้ย เจ้า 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 ว่าไงก่อ จะถามเปิ้น จะอู้เปิ้น ตี้ว่าออกแล้วแต่ว่า ถามออกอากาศแล้วว่า ตี้นั่งเก้าอี้ฟังธรรมนั่นน่ะ เปิ้นว่าบ่ใจ้ก้า บ่แต่งก้า จะเปิ้นบ่ได้ก้า อยากหื้ออู้เปิ้นบ่ได้ แต่เจ้า แต่เนาะ ใค่หื้อเปิ้นฮู้นี่บ่ต้องถามตั๋วเจ้า ต้องถามศรัทธา ถามส่วนตั๋ว บ่ต้องถามส่วนตั๋ว จะหื้อเปิ้นถามศรัทธาว่าถ้าไปเปยหลวง ปะเปยหลวงตี้ไหนนะ วัดพระเจ้าหลวงนี่เนาะ เอ๊ะ บ้านเปิ้นนอนวัดก่อ เอ๊ะ เปิ้นนอนวัดก่อ แล้วเปิ้นวิหาร เปิ้นฟังธรรม เปิ้นนั่งเก้าอี้กั๋นก่อ เอ๊ะ ถามนี่สักฮู้เนาะ บ่ต้องถามตั๋วเจ้าตี้วัด เขาอู้เอ๊ะ ยินดีเนอะ เจ้า บุญฮักษา เจ้า ไหว้สาธุเนาะ บุญฮักษา จะ 7 โมงแล้วเนอะ ใผมีหยังแถม คนเฮามีหยังเป๋นอาวุธ น้องเปิ้นถาม น้องบ้านน้ำต้นถาม ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊อุ๊ย ตอบปัญหาพิสมัยเจ้า ตอบปัญหาพิสมัยกะ เจ้า คนเฮา ในร่างก๋ายคนเฮาน่าจะมีปากเป๋นอาวุธนะเจ้า บ่ใจ้เตื้อ บ่ใจ้อะเจ้า บนปากมันก่อน แล้วมีปากเป๋นอาวุธ อู้ดีก็ดี อู้ฮ้ายก็ฮ้าย บนหูดัง บนปาก บนแก่นต๋า หันไหม บนคิ้ว หันไหม อะหยัง เจ้า เดี๋ยวหื้อน้องป๊อกตอบก็ได้นะเจ้า คือคนอื่น ฮัลโหล โอ้ ดังเลย ครับ ไหว้สาครับ ครับ ตอบปัญหาครับ ตอบมา คนเฮามีปัญญาเป๋นอาวุธครับ ถูกต้องละ ถูกต้องละครับ คนเฮานี้มีปัญญาเป๋นอาวุธ กำปากนี่ยังบ่ใจ้เตื้อ อาวุธของคนนั่นก็คือปัญญา ความคิดตี้เฉลียวฉลาด ถูกต้องแล้ว ปางม่วงเปิ้นตอบมาเน้อ น้องพิสมัย บ้านสลาตอบว่ากำปากนี่ยังบ่ใจ้เตื้อ ยังบ่ใจ้แต๊เตื้อ อาวุธตี้สำคัญก็คือปัญญา ความฮู้ความฉลาด เฮาอยู่ตี้นี่ เกิดตี้นี่ เป๋นตี้นี่ บ่รวย คนจีนเปิ้นลุกตี้ไหนตี้บ่ามารวย ตั้งบริษัท ตั้งห้างร้าน มีเงินมีคำ เพราะว่าอาศัยปัญญาของเปิ้น กำอู้ยังบ่ถูกเตื้อ ฮัลโหล ครับ ไหว้สาครับ ลุงครับ ผมเอามุกจะถาม น้องพิมพ์จะถาม น้องป๊อปจะถาม น้อง ถามมาเลย 7 โมงแล้ว ถามว่า วันเกิดของตุ๊ลุง ของเดือนเมษาเนี่ย ตรงกับวันตี้หยัง ลุงทอง ของหลวงปู่อุ๊ย นะครับ ครับ ถามน้องพิมพ์ ถามน้องป๊อป น้อง เข้าใจ อาร์ม ใกล้ๆ ครับ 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 ยินดีเน้อ ปางม่วงถามมาว่า เดือนเมษานี้วันเกิดของตุ๊ลุงตี้อู้บ่าเดี่ยวเนี่ย วันตี้อะหยัง ใผตอบได้ตอบมาเน้อ ฮัลโหล เคารพนมัสการเจ้า น้องพิมพ์หวา น้องป๊อปเจ้า น้องป๊อปกา วันพฤหัสเจ้า บ่ใจ้ วันตี้อะหยัง วันตี้ 13 เจ้า เดือน คือเดือนเมษายนเจ้า ถูกต้องแล้วเน้อ เจ้า วันตี้ 13 เมษา นิมนต์ตุ๊เจ้า 149 ต๋น มาเน่อ เจ้า ปากั๋นมาสืบจะต๋าเต๋มศาลาอั้น เอาข้าวเอาแก๋งมาเลี้ยงตุ๊เจ้าตวยเน่อ เจ้า ปากั๋นมาเถิงเสี้ยงบ้านน้ำต้น แล้วหยังแถม เอ้า มีโปรโมเตอร์เว้ย จะมาก่อเอ้ยเนาะ จะมาก่อ มาเจ้า บอกหื้อโปรโมเตอร์ตวยเน่อ ตี้อยู่ตังหลังนั่นน่ะ มาทำบุญตวยตุ๊ลุงเนาะ มาสืบจะต๋าตวยกั๋น ปี๋ใหม่เนาะ เจ้า 13 เมษา ศรัทธาเปิ้น บ้านศาลานี่เปิ้นจัด ลูกศิษย์ลูกหาจัดหื้อ จะจวนแม่ไอ้หน่อยไปตวยเจ้า หื้อแม่ไอ้หน่อยไปตวย ไอ้หน่อยอยู่บ้านศาลานี่รู้เนาะ เจ้า อยู่แม่กะฮะกะ เจ้า สร้างบ้านกั๋นเจ้า ฮะ สร้างบ้านกั๋นเจ้า โอ้ เปื้อนบ้าน บ้านใก้เฮือนเคียงกั๋น ยินดีเน่อน้องเน่อ เจ้า บุญฮักษา ลูกบุญฮักษา เอา วันนี้มีหลายสายเฮ้ย ป้อหนานจู บ่โทรมาสักกำ อยู่ตี้ไหนบ่ฮู้เน่อ แก้ปัญหาหื้อเปิ้นกำเน่อ ป้อหนานเน่อ เปิ้นถามหาป้อหนานจูตึงสองคนก่อน บ้านทา บ้านแม่ทาปุ้นก็ถาม ป้อหนานจูนี่ดังแต๊ๆ เดี่ยว ฮัลโหล กราบนมัสการเจ้า อ๋อ อันนี้ตุ๊สองออกไปใจ้กะ ฮะ ท่านตุ๊สองออกไปใจ้กะ ฮะ สถานีตุ๊ทองออกไปใจ้กะ สถานีตุ๊ทอง เจ้า แม่นนะลูก อ๋อ นี่ท่านอาจารย์กะเจ้า ตุ๊ลุงเจ้า ตุ๊ลุงเจ้า เจ้า เจ้า ถามว่าอันวัดตุ๊ลุงมีไถ่ชีวิตโคตกะเจ้า มีกะ เจ้า ตานล่อง ตานล่องตวย ไถ่ถอนจีวิตสัตว์ตวย อ๋อ อันขอเปิ้งบารมีตุ๊ลุงได้กะเจ้า อะหยังอะ ประกาศหาเปื้อนเจ้า ประกาศหาเปื้อน คือมันเช่ารถตู้ไปตี้พระบาทสี่หัวเจ้า เจ้า สี่ล้อแม่เอ้ยกับเจ้านี่มันเต็มแล้วเจ้า ว่าอย่างไร อำพรสันทรายเจ้า อำพรสันทราย ประกาศว่าอย่างไร เจ้า รถตู้เจ้า ฮะ จะไปรถตู้ก็มีเจ้า วันตี้ใด อ๋อ วันตี้ 17ก็เจ้า วันตี้ 17ปุ้น เจ้า ตี้เปิ้นจะไปรถตู้ก็มีเจ้า มันเต็มแล้วเจ้า รถสี่ล้อเจ้ามันเต็มแล้ว สองคนตรงนี้เจ้า รถอำพรเต็มแล้วเอ้ยเนาะ เจ้า สันทรายเจ้า เปลี่ยนเจ้านะเจ้า หื้อไปรถตู้เนาะ เจ้า ก็กำลังฟัง แต่เปิ้นมาฟังตุ๊ลุงไง ก็บ่าเดี่ยวนี้ก็ได้ยินนะกะ บอก แล้วก็เปิ้นฟังก็ได้ยินนะเนาะ ประกาศแล้วเนาะ ถ้าได้ยินก็ขอเช่ารถตู้กับแม่เพื่อน เปิ้นถึงชอบคนไปกิ๋นตะการเลยเจ้า ประกาศบ่าเดี่ยวเนี่ยนะ ลวดกั๋นเนี่ยเนาะ เจ้า 7 โมงฝ่ายละ บ่ได้โทรหาตุ๊ลุง 2 วันเป๋นหวัดเจ้า โอ้ เป๋นหวัด เจ้า ปันหอมปันหายเน่อ เจ้า ยินดี ยินดี ขอบคุณเจ้า ยินดี ขอบคุณ นมัสการ ยินดีกับกู้คนเน่อ ขอหื้อมีอายุมั่นขวัญยืน ฮิมาก้าขึ้น มีโจคมีลาภ ไปตี้ไหนหื้อเปิ้นฮักเปิ้นโหม สัพพีติโย วิวัชชันตุ สัพพะโรโค